ိုင်ငံမြောက်ပိုင်းမှာတမျိုးပြီးတမျိုးအသိခံနေရတဲ့အကြမ်းဖက်စစ်ကောင်စီကတောင်ပိုင်းမွန်ပြည်နယ်ရှိကြိုက်ထုံနဲ့ရေးမြို့နယ်တို့မှာစစ်ကြောင်းထိုးတာတွေခက်ဆိတ်ဆိတ်လှုပ်ဆောင်လာတယ်လို့ဒေသခံတွေနဲ့တော်လှန်ရေးအဖွဲ့တွေစီကသိရပါဗျ။အဲ့ဒီအတွက်ကြောင့်ဒေသရင်းလှုပ်ရှားနေတဲ့ KNU လက်အောက်ရှိကရင်မျိုးသားလွတ်မြောက်ရေးတပ်မတော်တပ်တွေအပါအဝင်လက်နက်ကင်တော်လှန်ရေးပူးပေါင်းတပ်တွေနဲ့အကြမ်းဖက်စစ်ကောင်စီတပ်တို့ကြားမကြာခဏတိုက်ပွဲဖြစ်ပွားနေတာ KNU အမျိုးသားအစည်းအရုံးထိန်းချုပ်ဒေသဖြစ်တဲ့ကြိုက်ထုံမြို့နယ်အတွင်းလမ်းနေချီတိုက်ပွဲတွေငြိမ်သက်ရာကနေဇူလိုင်ဒုတိယပတ်ကစပြီးအကြမ်းဖက်စစ်ကောင်စီတပ်ကစစ်ကြောင်းထိုးဝင်ရောက်လာနေတာကြိုက်ထုံမြို့နယ်ပိန်နေကုန်းကျေးရွာတဲ့စစ်ကြောင်းထိုးလာတဲ့အကြမ်းဖက်စစ်ကောင်စီတပ်နဲ့ကရင်အမျိုးသားလွတ်မြောက်ရေးတပ်မတော်ပူးပေါင်းတပ်တို့တိုက်ပွဲဖြစ်ပွားခဲ့သလို23ရက်နေ့မှာလည်းတိန်စီရဲ့မြို့တဝိုက်မှာလည်းတိုက်ပွဲနှစ်နေရာဖြစ်ပွားခဲ့ပါသေးတယ်။အကြမ်းဖက်စစ်ကောင်စီတပ်ရဲ့လက်နက်ကြီးပစ်ခတ်မှုကြောင့်ကြိုက်ထုံမြို့နယ်အတွင်းအရက်သား16ဦးသေဆုံးခဲ့ရပြီးဒဏ်ရာရသူ30ကျော်ရှိတယ်လို့ဒေသခံတွေစီကသိရပါဗျ။အလားတူရေးမြို့နယ်မှာလည်းဇူလိုင်လဆန်းကလေးကစစ်မှုထမ်းတင်နန်းစင်တပ်သားတွေကိုစကခ16လက်အောက်ခံတပ်ရင်းတွေအတွင်ပို့ဆောင်ပြီးနောက်ပိုင်းအကြမ်းဖက်စစ်ကောင်စီကစစ်ကြောင်းထိုးတာနဲ့စစ်ရေးလှုပ်ရှားတာတွေစတင်လာပါဗျ။တော်လန်ရေးမဟာမိတ်တပ်ဖွဲ့တွေရှိရာကိုအကြမ်းဖက်စစ်ကောင်စီကစစ်ကြောင်းထိုးလာမယ်လို့မျှော်လင့်ပြီးအစဉ်ပြေသလိုတိုက်ပွဲတွေဆင်နွှဲသွားဖို့ရှိရလို့သိရသည်ရေးမြို့အခြေဆိုင်စကခ16လက်အောက်ခံတပ်တွေကရေးတောင်နဲ့ရေးမြောက်ဖက်နှစ်ဖက်စလုံးမှာနေမြေရှင်းလင်းရေးပုံစံမျိုးနဲ့စစ်ကြောင်းတွေထိုးနေတာတွေ့ရတယ်ကျွန်တော်တို့ရှိရာဘက်ကတော့သူတို့စစ်ကြောင်းထိုးလာမယ်လို့မျှော်လင့်နေကျွန်တော်တို့ဘက်ကလည်းအစဉ်ပြေရင်ပြေသလိုတိုက်ပွဲတွေဆင်နွှဲသွားဖို့ရှိတာပေါ့လို့ဆိုပါတယ်မွန်ပြည်တပ်ပါတီရဲ့ပြောရေးဆိုခွင့်ရှိသူနိုင်ပညာမွန်ကတော့လက်တလောရေးမျိုးနဲ့မော့ကနေရွာဘက်မှာအကြမ်းဖက်စစ်ကောင်စီဘက်ကစီရေးလှုပ်ရှားတဲ့ပုံစံတွေကရင်ရွာတချို့ကတော့အကြမ်းဖက်စစ်ကောင်စီရဲ့နေချောင်းတိုက်ခိုက်မှုကိုစိုးရိမ်တဲ့အတွက်ကျဉ်းတူးတာတွေရှိနေပြီးတချို့ကတော့တိုက်ပွဲအခြေအနေပေါ်မူတည်ပြီးပြောင်းရွှေ့တာတွေဆက်လုပ်သွားမဲ့သဘောလို့အဲ့ဒီဒေသခံကဆက်ပြောပါတယ်ဒေသရင်းလက်နက်ကင်တော်လန်ရေးပူးပေါင်းတပ်တွေဘက်ကတာဝန်ရှိသူတချို့ကတော့ဇူလိုင်25ရက်နေ့မနက်ပိုင်းမှာရေးတောင်ပိုင်းနဲ့မြောက်ပိုင်းဘက်မှာပစ်ခတ်တံတွေကြားနေရပြီးအခြေအနေအသေးစိတ်မသိရသေးဘူးလို့ဆိုပါတယ်ထိုင်းမြန်မာနယ်စပ်တေဘောဘိုးစစ်ဆောင်စခန်းတွင်ဆေးဝါးများလိုအပ်နေတယ်ဟုသိရသည်။ကရင်ပြည်နယ်မြောက်ရီမြို့တောင်ပိုင်းဝေါ်လေဒေသရှိတေဘောဘိုးစစ်ဆောင်စခန်းတွင်စစ်ဆောင်ပြည်သူများဝမ်းပြက်ဝမ်းလျှောနှင့်ရာသီတုပ်ကွေးဖြစ်ပွားမှုများရှိနေသဖြင့်ဆေးဝါးများလိုအပ်နေသည်ဟုစစ်ဆောင်စခန်းကျန်းမာရေးတာဝန်ခံထံမှသိရသည်။လက်ရှိစစ်ဆောင်စခန်းတွင်တုပ်ကွေးအတွက်ကုသဆေးအပြင်သွေးတိုးဆေးစည်းကြိုဆေးနှင့်ယောဂစစ်သည့်ဆက်များလည်းဟောင်းလွှဲနေပြီဖြစ်၍လိုအပ်ချက်ရှိနေသည်ဟုသိရသည်ယခုမိုးဥကာလတွင်သွေးလွန်တုပ်ကွေးနှင့်နှစ်ဖြားဖြစ်များပြီးဇွန်လအတွင်းနှစ်ဖြားဖို့တွေ့ရှိသူတရကျော်သွေးလွန်တုပ်ကွေးဖြစ်သူ15ဦးနှင့်ဝမ်းပြက်ဝမ်းလျှောဖြစ်သူ25ဦးရှိသည်ဟုတာဝန်ခံကဆိုသည်စစ်ဆောင်မျိုးသားတဦးကစံစည်းကတက်နေတယ်ချွေတာစားနေရတာရွှေလက်ဝါးတအိတ်ကိုဆို1350ဘတ်ပေးရတယ်အပြော့နဲ့အမာရောထားတာကြတော့950ဘတ်ပေးရတယ်ဟုပြောသည်တေဘောဘူစစ်ဆောင်စခန်းတွင်အင်ဂျီစုစုပေါင်း83အင်ရှိပြီးလူဦးရေ300နီးပါးရှိနေသည်အမဲကနေရာတိတ်ကူထီမှုထွေရွာများမှစစ်ဆောင်လာသူအများဆုံးဖြစ်ကြပြီးအခြားဒေသများမှလာရောက်နေထိုင်သူများလည်းအနည်းငယ်ရှိနေသည်ယခုနှစ်ဝမ်းပြက်ဝမ်းလျှောဖြစ်ပွားမှုသည်ပထမဆုံးအကြိမ်ဖြစ်ပြီးစခန်းအတွင်းမြေရေကိုသာအဓိကအားကိုးနေရသည့်စစ်ဆောင်များအတွက်မြေရေညဉ့်ဉန်းလာမှုကယောဂါဖြစ်စေသည့်အဓိကအကြောင်းရင်းဖြစ်သည်ဟုလည်းသိရသည်အဆိုပါစစ်ဆောင်စခန်း၌ဆေးဝါးအပြင်လက်ရှိတွင်စားနပ်ရိက္ခာလိုအပ်ချက်များလည်းရှိနေပြီးစံမလုံလောက်မှုကိုပါစတင်ကြုံတွေ့နေရသည်မှာမေလကလေးကဖြစ်ကြောင်းကျေးရွာတာဝန်ခံထံမှသိရသည်စစ်ဆောင်မျိုးသမီးတဦးကတော့ရွာမှာဒုက္ခသည်ဆေးပေးကန်းနဲ့ကျေးရွာဆေးပေးကန်းနှစ်ခုရှိတယ်တော်တော်များများကစုံစည်းမြိုင်ကဆေးကန်းကိုပဲသွားနေကြတယ်တခါတခါသွားရင်တော်တော်ကုန်တယ်ဟုပြောသည်လာရောက်လူရမ်းမှုများရှိတော်လဲအများစုကအဝတ်ထည်ချင်းထောင်မိုးကမုံစသည်တို့ကိုသာလှူကြပြီးအဓိကလိုအပ်ချက်ဖြစ်သည့်ဆန်စီစားဆေးဝါးတို့ကိုလှူမိသူများနည်းပါးလာနေသည်ထို့ကြောင့်စစ်ဆောင်ပြည်သူများအနေဖြင့်ဆန်ကိုဝယ်စားနိုင်ရန်နေစားအလုပ်များလုပ်ရင်းတောင်းခံနေကြရသည်ဟုစစ်ပေးဆောင်အချို့ကပြောသည်
ตอนนี้นายได้ยินดีต่อจำเพาะบ้านสิ่งสิ่งมาสิ่งที่ทุกวันยังมุ่งมั่นเนี่ยนับแต่ไปพบมุ่งมั่นจากสิ่งที่ชาวบ้านสูรินมีตัวมีมีป่าวในดีเอ็มจำมาเอกุนีสังสรรค์ สิบเอ็ดสองเมียสูรินมีตัวมีเมียป่าวในดีเอ็มจำมาเอกุนีสังสรรค์มุ่งมั่นวิศาอธิการลูกเลี้ยงสิจังสิบเอ็ดสองเมียอ่ะนี่แกกุนีตัวเมียก็เปลี่ยดีแต่ในนายมีเนื้อจงสูตรตาเจียวเมียเรื่องจำเพาะสิ่งสิ่งที่เป็นเอ็งอ่ะเนี่ยคันสิจังทัวเวียงมุ่งจากเจียวคนนี้ว่ามาท่านนี้ชีดอดีตการเมียเปลี่ยดูทบีเดินสองนี้จ้าอย่างจังสิบเอ็ดสองนี่แกกุนีในตัวเมียก็เปลี่ยดี แต่ในนายมีเนื้อชีจงสุดที่ตาพิจิตรในเดือนเจียวเนี่ยนี่ตัววัยตัวปีเกิดสุรายลาเสกุยเนี่ยมาซาเดมบีเอ้อเนี่ยวันเจียนชีจำเพาะสิ่งสิ่งบุบังสิจังมาสิจังทัวเวียลาโตจังที่ตาแข่งท่านเนี่ยชีทบีเดินสองนี้จ้าอย่างจังสิบเอ็ดสองนี่แกกุญญีในตัวมีตัวมีตัวก็เปลี่ยดี อาจารย์พ่อประมาณสิบสองสิบสองเนี่ยแต่ในนายมีเนี่ยเชื่อใจปีตุกากวยยี่ตะเพื่อรู้จ้าปีเกิดสุรายลาเนี่ยเสด็จเนี่ยเรื่องที่ด้วยใจเปลี่ยนมาเพื่อปลอดภัยบีและชีเฉียงที่ในภาษีเดมาเลียสิจังมีมาพอรู้ปีตุกากวยยี่ตะเพื่อเว้นตัวอุบะเปลี่ยดีแต่เพื่อเชนีการอ่ะเดมาเนี่ยลงมาเว้คู่เฉียงที่รอจำพ่อประมาณสิบสองทุนนี่เรื่องเชิงขมยันเนี่ยชาวเสด็จกันเนี่ยบีรอเลยเสด็จเล่นหน้าจีเนี่ยจีนีรารีเลยสิบาร์เลยยารีบกูอดีกาสิ
ทั่วไปเต็งชาวเนียร์เลยจำเป็นมาสิจักกะเวลาวิสุราเนี่ยแล้วจะพยายามไม่สูญลูดาดังกาตบมือเนี่ยพันสีราสุโรยาดาริกาเจ้าบีทั่วไปจารามยาเลยมันนี่ก็ที่กูเล่นเนี่ยจีเต็งวิจารณียาลูปัจจุบันเปลี่ยนยาจัดดีบุจำเป็นมาสิกองสีสิจังดีสวาเลติจียาดู สิจังทัวเวียวยาเรนเล่นเนจีเล่นเนเงียบเจ้าขมุนยาลูกสองตัวจ้าที่ตาแข็งนิชิเจียวมีพิธีเป็ดเดียวอวารีเจียวเมงกูเจียวมังลอยเจียวขุนเนียวมาท้องนิชิตีที่ตาแข็งยาทั่วไปเต็งชาวเนียร์จิมพิธีหูตียาดี กี่ปีเนี่ยด้วยและสิ่งต่างๆเนี่ยด้วยดูทั้งแบบเช่นมาต่างใจเนี่ยมาแบบเช่นสิ่งต่างใจมีสิ่งเหมือนมุจจ์ยี่สิ่งเจนี่เดือดมีการไปเดชกันเปลี่ยวมือชูพิบบอกาทั้งมีมากงสีมีกูเตนี่ดีเลิกมีอะไรกงเดมุยนาทายจังตียาดีมีอะไรสิ่งต่างๆมีไปกงสีกูดีกันนะกงเดงกงชาลูลูดูดูกาต่างๆมีมาเยสิ่งเจนี่รอกงมกูเยวูกามกูเยวู มันนี่ก็กงกาบอดเรนกูระต้องเสียลีกมาเมาตัวเร่แต่จูเปียบีพอดเรมีอปาตัวเร่อคู่กี้ดีมาพิสิจันลีรีเป็นมกูเดบูกงการีเล่ต้องอยู่แล้วเจนี่รอเอากูกาเปียมาเส้นหนังจับบูหูเปียดีกี่ปีเนี่ยด้วยสิโดนาต่างเดนต่างใจเดินเรื่อยใจเมียไล่เวียเมียต่างยิ้มเมียช่างต่างช่างยิ้มเมียนิสัยยามอยู่ยามเมียด้วยยี่ล้วนเวียวลามูจัง ยี่ในบ้านยักษ์มิวยามยาอีเบี้ยช่างยาอีสเคมยาดูจังสุดในทางมุสาเดลูกสองปีในจังกุนีเกษย์ลูกสองในดูจะอู้กะยักษ์คู่ลูกเบี้ยดีมิวยาราจะเป็นจอบีคู่พ่อแอนแต่เรื่องมีเยก้าส่วนใหญ่แม่คนเนียคนเสงามีตากะคู่คนเนียคนเสลีมีตาที่จะลาบีนี่เสลีมีตาจอลาบีสุโรยี่เบี้ยวารียี่มิวนี่เลยไล่เวเลยมิวเรียยี่เวนบีใจตรงเลยยี่ล้วนนี่เลยโดนารังยี่เส้นเนี่ยช่างต่างช่างยี่ เส้นอ่ะก็เกรย์ไลน์ว่ายี่เล่กงหน่วยยี่มิวปีมีอะไรเป็นเล่โมก้าเสียอยู่ในโรงเมย์รู้เรื่องก็รอจ้างหน่วยพงศ์นี่จ้างหน่วยช่วยปีนี่เลยหูปีนี้เชื่อใจรู้มุกุนีเกษย์ยี่กงเย่เพื่อเว้นตัวกับเบียดีอยากคู่รู้ปีนี้จวนยี่ล้วนยี่จิมุนยาพี่ปอนี่เดือดก็เกรย์มิวเน่อาชาลันเต้ช่างนักขวัญมีอะไรจวนเจียวชูนั่นก็ยี่มิวตาลุ่มยาวยี่เต็มรอมหาไม่ปูบังเต็มยานี่ อาจารย์พัศกังสีเตตุนับแต่ไปเสพเนื้อดีหูเสียเนื้อมีการเรียนยิ้มยาแทนมาตียาดีกิจวิเนตรุ่นสีพาอังกอร์เกรจ้าอินเซจีมีอะไรแล้วเว้ยมีเนื้อรูรินสุไลลาเซงอาเยนิมาซาวีมูสัมเปียยอดตัวเนื้อดีอัดด้วยลุนียกวันเนจียามยาอัดด้วยยี่จีล้วนมูซาเดนจงด้วยเนื้อดีหูดีตาอัดด้วยสีแต่ยิ้มยิ้มยากับเบียวดี ไทยมีมาสเตอร์และนักเวียนมุ่งส่งเสริมเสรีภาพที่ยาดีอาจารย์พัฒน์มาสเตอร์กังสีเอและนักเวียนยี่
มุ่ยเลี้ยงมูเรโกสงสารสิสิทายแบนเนมุ่ยเจ้าข้าชามูได้เพียงยี่ยงโลปูบางบีโลมูสองเพื่อเพื่อจีตัวมาพิจารณาในเงินใจวันจีธานาเปลี่ยนสู่กุญชิดูนาโกเดเปลี่ยนกุศลกับเปลี่ยวบาร์เลยสงสารสิสิบุเช่นตั้งแต่เนปตะลุตุกะเตจิโกมาเปลี่ยวบาบุจันเป็ปมาสิกังสีหาอาณาเตมูโกสังเจเนเรเอียสุเรโกมันในเนนายพินเนบี เสียอาจจะมูเรจุลนทานายเนลุณท้องเนสเซตคุณเนกเรกะอาจารย์พับมาสิกังสีเอในนิมูจังมีมาสิตเอเลนเนวายุมูเรเนมีเลียงเป็นมูเรโกทันสีวายเป็นเรกะกุนีเบเกเรสุเรเบียวโซมูเรตัวพหูเบเนมีเจ้าข้าชามูได้เพียงยี่ยงโลกะสงสารสิสีตัวมาพิจารณ์ อเมริกันอุโรปตะมกันเนี่ยชาในเงินรวยก็มีมาสิบโจทย์ด้วยตัวรู้เยสสันนี่เลยเจ็บยันลาเร่ลงเงินรวยกูเยี่ยอยู่ไปสมุเรียพิลูกท้าวเร่หูตียาดีอาจารย์พับมาสิกังสีหาเนี่ยท้องเนี่ยเสตองคุณเนี่ยแมสลาอธิท้ายในเงินมามาปองเดินท่าเร่กงนิรวยสีก็ดอลลาร์ดันเดียต้องเสพโพชีเร่และเนี่ยรวยกูเวียอยู่เกจังปีเกเร่ละก็ทบอลาเกเร่ กูรัตมะก็ทุจริตดูตัวแอนดรูย์สี่ยังคันซามาพบยาท้าวเร่ปีเกเร่นี่ก็เถอะนั่นสาบุญยาลาเร่สูเร่จันเป็ปมาสิกังสีเอมวยเปี้ยเชมูเร่ตัวทันสีวายเป็นอากูกะอดีกากุนีเกจังตัวแอนดรูย์ก็สี่ยังคันซามาพบยาเกบาร์เร่หูตียาดี อาจารย์พัศกังสีมูโกตะสังโกตะอังตัมโรเนปูบังตะเพรูมาได้ไข่เนสตรีอาจารย์พัศกังสีอีเอเยเพตได้ไข่มูจังมูโกตีตาเข็นงาเสกูอุตัยยาพงยิจังลีจังเลียวบงสะที่แม่เบียซีเจเนลูเนเองเนเสกูลงมีหลังเบียซีเกดีเชมันนี่เนทาวเนเสลีคุณเนสุไลเนเสลีเยตะทาวเนเสคุณเนสเซนยีไปเนตรีตะอังตัมโรมาดูดียาติงไปยาชีดีมิโอเพมูโกมิโกลงส่ง ทิ้งโชว์ทาบีพิธีแต่อันนี้เนี่ยแต่มหาเนี่ยสิ่งที่ตามมุกงูเนี่ยสิอาจารย์พัศกังสีลาปาคาคลายะคุณเนี่ยเสียชื่อเสียชื่อแต่ยาเลเซชื่อผิวหามูจีเฉยชากุเกนเนี่ยดีแต่สังเกตอารมณ์โลกูสุไลเนี่ยเสียเลียนเนี่ยมองเลยว่าเฉยหนุ่ยแต่อันเดมโรมาอารมณ์ส่งวิญญาณเชื่อเชื่อมองติงไปไหนเกิดดีหูแต่อันเดมโรก็ตัดเดินทุกอย่างไรดี มูโกมิวเนชิเดสแคมยาโกดาวเดมโรมาแต่ท้องเนเซคุณเนเซเซียไปเนื้อด้วยสุนลาเนเซงายเนมาสัตย์เดินได้ใครเขบีลีเปจ้าสุนลาเนเซลีเยเนจันพัศกังสีเดสแคมยาอาลงโกชินลินเชมงติงไปเขดีมูโกนาวบันชิสกังสีเดสแคมยาพิจารดีช่วยเมียตงยาอีเซดีโกอากามูโดนันจีดังผิวหางกงช่วยตายา แบนด์บีผิวยังคงเดสแคมยาโกสงลาตงเซเยเนรินชินลินติงไปเคบีพิธีแต่เพื่อการละอัตรินอาจารย์พัศกังสีอีนั่นแหละเคยมีอัตรายไล่เปียดงนั่นแหละจีอปาเวนนั่นแหละมิวซงไม่เคยมิวซงมิวมีเนสิตงสองชินลินติงเซียมีบีพิธี มูโกมิวเนสิอาจารย์พัศกังสีเดสแคมยาอาได้ไข่ติงไปยาเรนสิตงแบนตงเซโจเนและแหละมิวซงเนียโจติงเซียมีเกดี ทูน่ามูโกเชื่อว่างูสละทูสิสินได้ไข่เขียรินแมนได้งาเดะมีเอ็นสแคนยีเกนตองสแคนนัดประเดี๋ยวสี่ดีสแคนปั้มเทียวอาจารย์ทาวเน่เยสแคนอปาเวนฐานะสายยาโยมยาอารมณ์ส่งติงไปยาชีเกวาดีมูโกมิวดีอาจารย์พัศกังสีลาวะคาและเอาแขนเตปิติขลายาคุณเซชิเซชินเน่ขลายาเดียลีเซชิโตลายเอาทูสิสินสแคนชาดีมิวเลปิติ อาจารย์พัศกังสีมูโกตะสังขัญญาโกได้ไข่ในตัวอาจารย์พัศกังสีจำมาในจังได้ไข่หมูสุสุบังในเสด็จเจนและเนจีเพคุณเสด็จเจนในตัวไหลตรงเสด็จลงต้องอยู่ได้ไข่เขดี